어제 하루만 전국에서 산불이 13건이 잇따르는 등 지난 2달 동안 난 산불이 200건에 육박했습니다. 올 겨울은 기상청 관측 이래 눈과 비가 가장 적었던 것으로 집계됐습니다. 김다로 기자입니다. 산자락이 온통 희뿌연 연기로 가득합니다. 초대형 헬기가 연신 물을 뿌립니다. 불은 밤까지 이어지면서 산불 특수 진화대가 밤새도록 산불과 사투를 벌입니다. 어제 낮 3시 50분쯤 강원 평창에서 난 산불은 17시간 만인 오늘 아침에야 꺼졌습니다. 그 작업자가 담배불 취급 부조리로 이렇게 한 걸음에 부산물들을 쌓은 것들이 많아서 그것이 계속 타고 있습니다. 어제 하루 전국에서 산불 13건이 잇따랐는데 올 들어서만 194건에 이르고 하루 평균 3건 넘게 산불이 나고 있습니다. 겨울 가뭄이 잦은 산불의 원인으로 꼽힙니다. 올겨울 전국의 강수량은 평년의 13% 수준으로 1973년 기상관측 이래 49년 만에 가장 적었습니다. 취재진이 직접 산에 올라 낙엽의 상태를 확인해봤습니다. 겨울 가뭄에 낙엽은 이렇게 바스라지고 나뭇가지도 쉽게 부러질 정도로 바짝 메말랐습니다. 산불 실험 결과 수분 함유량이 10% 아래면 산불이 날 가능성이 30배 높아지고 강풍이 더해지면 산불 확산 속도는 26배로 빨라집니다. 타다간 강풍에 의해서 작은 불씨가 산림으로 옮겨붙게 되면은 대형 산불로 확산될 가능성이 상당히 높은. 내일부터 강원 일부에는 초속 25m에 이르는 태풍급 강풍이 예상돼 산불 당국의 긴장감이 더욱 높아지고 있습니다. TV조선 김다로입니다.